유명 연예인의 명언 세 번 참으면 호구된다 박명수 늦었다고 생각할 때가 너무 늦었어요 박명수 지금 여러분 공부 안 하면 더울 때는 더운 데서 일하고 추울 때는 추운 데서 일합니다 박명수 엉망으로 살아야 해 인생은 한 번 이하 박명수 고생 끝에 몰려다 박명수 오는 데는 순서가 있어도 가는 건 순서가 없는 법 박명수 선배는 입 닫고 지갑을 열어 박명수 일찍 일어나는 새가 피곤하다 박명수 원수는 직장에서 만나 박명수 사람은 자연치유가 되지만 자는 자연치유가 안 된다 박명수 가는 말이 고우면 약 본다 박명수 결혼은 좋은 짝을 만나는 게 아니라 좋은 짝이 되어주는 거다 박명수 박명수 죽음과 결혼은 뒤로 미룰수록 좋다 박명수 타고나야 돼 백날 해봐야 돼 박명수 풍해야 자라라 박명수 돈 벌려고 일하는데 돈을 거품으로 가져가 박명수 돈이 세상에서 제일 중요한 거거든 박명수 일요일은 일하는 날이에요 박명수 명수형 파이팅 일찍 감사합니다 박명수